މައިންބަފައިން ލެއްވީތީ. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ބަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެން އެކަން ހަނދާން ނައްތާލައިގެން ނުވާނެ. ސުވާލަކީ، ﷲއަށް ފަހު މައިންބަފައިންނަށް ޝުކުރުވެރިވުމަށް އަންގަވާފައިވާ މި އާޔަތުގައި އަމުރުކުރައްވާފައިވާ ސަބަބަކީ ކޮބައިތޯއޭ؟ އާދެ، އެއީ މައިންބަފައިންނަކީ އަޅުގަނޑުމެންނަށްޓަކާ ވަރަށް މަތިވެރި ޤުރުބާނީތަކެއް ވެފައިވާ ބަޔަކަށްވާތީ. އެހެންވީމަ، އާޔަތުގަ މި އަންނަނީ، حملته أمه وهنا على وهن. އެ މަންމަ، މަންމަގެ ރަޙިމުގަ ދަރިފުޅު ގަރުބަ ގަތުމާ އެކު، ވަރަށް އުނދަގޫ، ވަރަށް ނިކަމެތި ގޮތެއްގަ، ވަރަށް އުނދަގޫ ވޭންތަކެއް އުފުއްލަން ޖެހި. އެ ދުވަހުން ފެށިގެން 9 މަހާ 10 ދުވަސް ވަންދެން މަންމަގެ ރަޙިމުގަ، މަންމަގެ ބަނޑުގަ އެ ދަރިފުޅު އޮވެގެން، އެ ދަރިފުޅަށް، އެ ދަރިފުޅުގެ ސަބަބުން މަންމަޔަށް އެ ކުރަމުން ދިޔަ، ނުވަތަ މަންމަ ތަޙައްމަލު ކުރަމުން ޖެހުނު ވޭން، އެއީ އާދައިގެ ކަމެއް ނޫން. އެކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ނުކުރެވުނު ކަމުގައިވިޔަސް، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް އަންހެނުން، ހަމަ ގައިމުވެސް އަންހެނުންނަށް އެކަން އިޙްސާސް ކުރެވޭ. އެހެންވެ، އެހާ އުނދަގޫ، އެހާ ދަތި، އެހާ ބުރަ ވޭނެއް އުފުއްލައިގެން، 9 މަހާ 10 ދުވަހުގެ ބުރައެއް އުފުއްލައިގެން، މައިންބަފައިންނަށް އެ ކުއްޖާ ދުނިޔެއަށް މި އަންނަނީ. ސުބްޙާނަﷲ. އެހެންވީމަ، އެ ކުއްޖާ ދުނިޔެއަށް އައުމަށްފަހު އަދި އެހިސާބުން ނިމުނީކީ ނޫނޭ އިނގޭތޯ. ދުނިޔެއަށް އައުމަށްފަހުވެސް އެތައް ބުރައެއް އުފުއްލައިގެން ކުއްޖާ ބޮޑުކުރަނީ. ދުނިޔެއަށް އަންނަ އިރު އެ ކުއްޖާއަކީ ވާހަކަ ދައްކަން އެނގޭ ކުއްޖެއް ނޫން. އަމިއްލައަށް ތެދުވެ ހިނގާ ބިނގާ އުޅެވޭ ކުއްޖެއް ނޫން. އެ ހުރިހާ ކަމެއް ކުރަން ޖެހެނީ ކާކުތޯ؟ މަންމަޔާ ބައްޕަ. އެހެންވީމަ އެ ހުރިހާ ބުރައެއް އުފުލާތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވަނީ މައިންބަފައިންނަށް ޝުކުރުވެރިވާން. 2 އަހަރު ދުވަސް ވަންދެން، وفصاله في عامين، 2 އަހަރު ދުވަސް ވަންދެން އެ ބުރަ މައިންބަފައިން އުފުއްލާ. އަދި އޭގެ ފަހުން ވެސް އެއީ ދެން ކިރިޔާ އަދި ކިރުތުމުން ވީއްލޭ ހިސާބު އެއީ 2 އަހަރު ދުވަސް. އެހެންވީމަ އޭގެ ފަހުން ވެސް މައިންބަފައިންގެ މަސައްކަތާ އެކުގައި ކުއްޖާ ބޮޑުވެ ފުރާ ފުރިހަމަވަނީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ މައިންބަފައިންނަށް ކަމޭ ހިތަން، މައިންބަފައިންނަށް އޯގާތެރިވާން، މައިންބަފައިންނަށް އިޙްސާންތެރިވާން. އާދެ، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންވީ ކޮން ކަމެއްކަން ވެސް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ އެބަވޭ. އަޅުގަނޑުމެން ކުރަންވީ ކޮން ކަމެއްކަން ވެސް ކީރިތި ޤުރުއާނުގަ އަންގަވާފަވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ މައިންބަފައިންނާ މާތްބަހުން ވާހަކަ ދެއްކުން. މިކަމަށް އަމުރު ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وقل لهما قولا كريما. وقل لهما قولا كريما. އެ ދެމީހުންނާ މާތްބަހުން ވާހަކަ ދައްކާށި. އެހެންވީމަ އަޅުގަނޑުމެން އެމީހުނާ ވާހަކަ ދައްކަން ޖެހޭނީ މާތްބަހުން. މީ އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ވާނެ ކަމެއް ނޫން. ހަމަ އެއާއެކުގަ ވާހަކަ ދައްކާއިރު، މައިންބަފައިންނަށް ހަރުއަޑުން ވާހަކަ ދެއްކުމާ، ހަޅޭއްލުމާ، މިކަންކަން ވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރައްވާފަ. ވަޙީ ކުރައްވަނީ، فلا تقل لهما أف ولا تنهرهما. އުއްފުގެ ބަސް މައިންބަފައިންގެ ކުރިމަތީގަ ނުބުނާށޭ. ހިތްހަމަ ނުޖެހިގެން ކިތަންމެ ކުޑަ ބަހެއް ނަމަވެސް ނުބުނާށޭ. ولا تنهرهما. އަދި މައިންބަފައިންނާ ދިމާލަށް ހަޅޭލާ ނަހަދާށޭ. وقل لهما قولا كريما. އަދި ރީތި ބަހުން، މާތް ބަހުން ވާހަކަ ދައްކާށޭ. މީ އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭ ގޮތަކީ. އެކަމަކު މިހާރު އަޅުގަނޑުމެން ކަންތައް ކުރަނީ މިގޮތަށްތޯއޭ ސުވާލަކީ. އަޅުގަނޑުމެންގެ ތެރޭގަ މައިންބަފައިންނާ ވާހަކަ ދައްކާއިރު ހަޅޭއްފަޅޭއްލާ، އަދި މައިންބަފައިންނަށް އަމުރުކޮށް، ޒުވާބުކޮށް ހަދާ މީހުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މި ކިހާ ބޮޑު ފާފަޔަކަށްތޯ އަޅުގަނޑުމެންނަށް މި އަރައިގަނެވެނީ؟ ވަރަށް ބޮޑު ފާފަޔަކަށް މި އަރައިގަނެވެނީ. އެހެންވީމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އެގޮތަށް އެކަން ކޮށްގެން ނުވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ އަނެއް ކަމަކީ އޯގާތެރިވުން. މައިންބަފައިންނަށް އޯގާތެރިވުން. އެކަމަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަނީ އަމުރު ކުރައްވާފަ. ވަޙީ ކުރައްވަނީ، "واخفض لهما جناح الذل من الرحمة." މީގެ މާނަޔަކީ ކޮބައިތޯ؟ ތިބާ އެދެމީހުންނަށް އޯގާވެރިވުމުގެ ގޮތުން ނިކަމެތި ކަމުގެ ފިޔަ ތިރިކޮށްލާށޭ. ކިހާ ރީތި މިސާލެއްތޯ ދެއްވާފަ، ކިހާ ރީތި ބަހުންތޯ ގެންނަވާފައި ވަނީ. އޯގާވެރި ވުމުގެ ގޮތުން ނިކަމެތި ކަމުގެ ފިޔަ ތިރިކޮށްލާށޭ. އެހާވެސް ބޮޑަށް ނިކަމެތިވާށޭ އޯގާތެރިވުމުގެ ގޮތުން. މަތިހަށި ނަގާފަ އެމީހުންނާ ވާހަކަ ނުދައްކާށޭ. ކިބުރުވެރި ނުވާށޭ އެމީހުންގެ ކުރިމަތީގަ. ސުބްޙާނަﷲ. މީތޯ އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ؟ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މައިންބަފައިންނާ ހަރުބަހުން ވާހަކަ ދައްކާތަން، ޒުވާބު ކުރާތަން. ހިތަށް އެރި އެއްޗެއް މައިންބަފައިންނާ ދިމާލަށް ކިޔާތަން. ދުލަށް އައިހާ އެއްޗެއް މައިންބަފައިންނާ ދިމާލަށް ކިޔާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަދި ކޮބައިތޯ އެވަރުން ނުވެގެން އެމީހުން ގައިގަ ތަޅާ އަނިޔާ ކުރާތަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ދެން އެފަދަ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާނީ ކިހިނެއްތޯ؟ ފުއްސަވާނީ ކިހިނެއްތޯ؟ ނޯންނާނެ. ތައުބާ ނުވާހާ ހިނދަކު ފުއްސަވާނެ ގޮތެއް. މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތައް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކޮންމެއަކަސް މި އޯގާވެރިކަން މައިންބަފައިންނަށް ދިނުމަށްޓަކާ ކޮންމެ ދަރިޔަކު ހިތަށް ގެންނަންވީ ތިމަންނާ ކުޑައިރު މައިންބަފައިން ތިމަންނަ ގެންގުޅުނު ގޮތް. ތިމަންނާ ބޮޑުކުރުމަށްޓަކާ މައިންބަފައިން ކުރި މަސައްކަތް. ތިމަންނާއަށް ކުރި ޚިދުމަތް. އެހެންވީމަ، އަޅުގަނޑުމެން އަމިއްލައަށް އެކަންކަން ތަޞައްވުރު ކޮށްލީމަ، އަޅުގަނޑުމެންގެ ލޮލުން ކަރުނަ ނާންނަނަމަ، އަޅުގަނޑުމެންގެ ހަށީގެ ތެރޭގަ އޮތީ ހިލަ ހިތެއް. ލޮލުން ކަރުނަ އަންނަން ޖެހޭ ކަމެއް މީ ހަގީގަތުގަ. އެހާވެސް ބޮޑަށް މައިންބަފައިންގެ އޯގާތެރިކަން އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. ކޯޗެއްތޯ އަޅުގަނޑުމެންނަށް މައިންބަފައިން ހޯދާ ނުދެނީ؟ އެންމެ ތުއްތު އިރުއްސުރެ އަދި ދަރިފުޅު ދުނިޔެއަށް އައުމުގެ ކުރީގަ އޭނަޔަށްޓަކާ ރީތި ހެދުމާ، ރީތި ގަހަނާޔާ، މަޑު ތަންމައްޗާ، އެހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. އެ ދެމަފިރިންނަށް ހޯދުނު ކޮންމެ އެއްޗެއް ހޯދާ ދީ ތައްޔާރުކޮށްފަ ހުންނަ. އަނެއްކޮޅުން ބޮޑުވެގެން އަންނައިރު ބޭނުންވާ ހުރިހާ އެއްޗެއް ހޯދާދީ، އޯގާތެރިކަމާއެކު ބޮޑުކޮށް، ލޯތްބާ އަޅާލުންދީ، އެ ހުރިހާ ކަމެއް ކުރި މަންމަޔާ ބައްޕަޔާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކަންތައް ކުރަންވީ ކިހިނެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ މިވަނީ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނާލީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، އަޅުގަނޑުމެން މައިންބަފައިންނާ ދޭތެރޭ ކަންތައް ކުރަންވީ ގޮތަކީ ކޮބައިކަން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އަންގަވާ، އެކަން ހަނދުމަކޮށްދެއްވާ މި އަންގަވަނީ ކީކޭ؟ ދުޢާއެއް މި އަންގަވަނީ. وَقُل رَّبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي صَغِيرًا. رَبِّ ارْحَمْهُمَا. އަޅުގެ ވެރި ރަސްކަލާކޯއޭ، އެ ދެމަފިރިންނަށް އިނބަރަސްކަލާނގެ އޯގާތެރިވެ ވޮޑިގަންނަވާށި. كَمَا رَبَّيَانِي صَغِيرًا. ތިމަންނަ ކުޑައިރު އެ ދެމަފިރިން ތިމަންނަގެ މައްޗަށް އޯގާތެރި ގޮތުގެ މަތިން. ސުބްޙާނަﷲ. އެހެންވީމަ އަޅުގަނޑުމެން މި ހަނދާން ކުރަން މި ޖެހެނީ އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެން ބޮޑުކުރި ގޮތް. އެ ދެމަފިރިން އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަ ކަމުގައި ވިޔަސް އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ހަނދާން ނައްތާލައިގެން ނުވާނެ މި ދުޢާ އެ ދެމަފިރިންގެ މައްޗަށް ކުރަން. ދުނިޔޭގަ ތިބޭ އިރުވެސް މި ދުޢާ އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. އަދި އަޅުގަނޑުމެން ދޫކޮށްލާފަ އާޚިރަތަށް ދިޔަ ކަމުގައި ވިޔަސް މައިންބަފައިންގެ މައްޗަށް އަޅުގަނޑުމެން ކުރަން އޮތް ދުޢާއަކީ މި މުހިއްމު ދުޢާ. އެ ދެމަފިރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޯގާވަންތަވެ ވޮޑިގަތުމުން އެދި. އާދެ، މީހަކު ސުވާލެއް ކޮށްފާނެ އިނގޭތޯ؟ ކިހިނެއްހޭ ހަދާނީ؟ ތިމަންނަގެ މައިންބަފައިންނަކީ ދީން ދެކެ ވަރަށް ރުޅިއަންނަ މީހުން. އެހެންވީމަ ތިމަންނަ ވަރަށް ބޮޑަށް ރުޅިއާދޭ ތިމަންނަގެ މައިންބަފައިން ދެކެ. ތިމަންނަ ބޭނުމެއް ނޫނޭ އެ ދެމައިންނަށް، އެ ދެމަފިރިންނަށް އެއްވެސް ކަހަލަ އިޙްސާންތެރިކަމެއް ފޯރުވާދޭކަށް. ރަނގަޅުތޯ މި އޭނަގެ ކަންތައްތައް؟ އެގޮތަށްތޯ އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހެނީ؟ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚަށް ބަލާލި ކަމުގައި ވިޔަސް، އެކި އެކި ނަބީ ބޭކަލުންގެ ބައްޕަމެން، މަންމަމެން، އަދި ދަރިންނާ ދޭތެރޭގަ އެބޭކަލުން ކަންތައް ކުރެއްވި ގޮތް ވަރަށް ރަނގަޅަށް ފެންނަން އެބަހުރި. އެހެން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވަނީ ކިހިނެއް އެމީހުނާ ދޭތެރޭ ކަންތައް ކުރަންތޯ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. وَإِنْ جَاهَدَاكَ عَلَىٰ أَنْ تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ فَلَا تُطِعْهُمَا. މުޝްރިކުންގެ ވާހަކަ މި ދައްކަނީ، މުޝްރިކު މައިންބަފައިންގެ ވާހަކަ. މުސްލިމުންގެ ވާހަކައެއް ނޫން އިނގޭތޯ. އެފަދަ މީހުންނާ ދޭތެރޭގަ މުޢާމަލާތު ކުރަންވީ ގޮތުގެ ވާހަކަ އަންގަވާފަ މިވަނީ. ކީކޭތޯ އަންގަވަނީ؟ އެމީހުން އެފަދަ އަމުރެއް ކުރި ކަމުގައި ވިޔަސް، ދީން ދޫކޮށް ދިއުމަށް އަމުރު ކުރި ކަމުގައި ވިޔަސް، އެކަމަށް އިންކާރު ކުރާށޭ. ކިޔަމަން ނުގަންނާށޭ. އެހެންވެ ކިޔަމަން ނުގަންނަންވީ ކޮން ކަމަކަށްތޯ؟ އިސްލާމް ދީން ދޫކޮށްލުމަށް އަމުރުކޮށްފިއްޔާ، އެކަމަށް ކިޔަމަން ނުގަންނާށޭ. އެކަމަކުވެސް ދެން މި އަންގަވަނީ ކީކޭތޯ؟ وَصَاحِبْهُمَا فِي الدُّنْيَا مَعْرُوفًا. އެ ދެމީހުންނާ އެކުގަ ހެޔޮކޮށް، އެ ދެމީހުންނާ ކަންތައް ކޮށްދޭށޭ. ދުނިޔޭގަ އެ ދެމީހުންނަށް ހެޔޮކޮށް ކަންތައް ކޮށްދޭށޭ. އެއީ މުޝްރިކުން ކަމުގައި ވިޔަސް، ކާފަރުން ކަމުގައި ވިޔަސް އެ ދެމީހުންނަށް ހެޔޮކޮށް ކަންތައް ކޮށްދޭށޭ. މީ އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ ގޮތަކީ. އެހެންވީމަ އަދި މުސްލިމުން ކަމަށް ވެއްޖިއްޔާ ކިހިނެއްތޯ ވާނީ؟ އަދި މާ ބޮޑަށް އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭގަ ވިސްނަން ޖެހޭ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ބައެއް ހާދިސާތައް، އަޞްޙާބު ބޭކަލުންގެ ދުވަސްވަރުގަ ހިނގާފައިވާ ހާދިސާތަކުގެ ތެރެއިން އެއް ހާދިސާ އަޅުގަނޑު ދަންނަވާލަން. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުއަކީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ވަރަށް އަރިސް ބޭފުޅެއް. ޞަޙާބީއެއް، މަތިވެރި ޞަޙާބީއެއް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެންމެ ގިނަ ޙަދީޘްތައް ރިވާ ކުރެއްވި ބޭކަލަކީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. އެކަމަކު އެކަލޭގެފާނުގެ މަންމާފުޅު އިސްލާމްވެވަޑައެއް ނުގަންނަވާ. އެހެން ނަމަވެސް، އެކަލޭގެފާނު އުޅުއްވީ މަންމާފުޅާ އެއްގެއެއްގަ. ދެބޭފުޅުންގެ ގުޅުން ވެސް ހަމަ ރަނގަޅު. ކޮންމެއަކަސް މިގޮތަށް ކަންތައް ވެގެން ގޮސް، އެއްދުވަހަކު ދެކެވުނު ވާހަކައެއްގަ އަބޫ ހުރައިރާގެ މަންމާފުޅު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ނިސްބަތްކޮށް، ގޯސް އެއްޗެއް ވިދާޅުވީމަ، އެ ހިސާބުން އެކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. ވަޑައިގެން މި ދަންނަވަނީ ވަރަށް ބޮޑަށް ކަންބޮޑުވެވަޑައިގެން ހުންނެވި، ވަރަށް ދެރަފުޅުވެވަޑައިގެން ހުންނެވި. އޭ ﷲގެ ރަސޫލާއޭ، ތިމަންކަލޭގެފާނުގެ މަންމާފުޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތް ދެއްވާތޯ ދުޢާކޮށްދެއްވަބައްލަވާށި. އެއަށްވުރެ ބޮޑު ކަމެއް މީހަކަށް ކޮށްދެވޭނެތޯ މަންމަޔަކަށް؟ އެކަމަށް އެދިވަޑައިގެން އެކަލޭގެފާނު ގޮސް ދެންނެވީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ. ކިހިނެއްތޯ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހެއްދެވީ؟ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އެ އެދިވަޑައިގަތް ގޮތަށް ވަގުތުން އެ މަންމާފުޅަށް ހިދާޔަތް ދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަރިހުގަ ދުޢާކޮށްދެއްވި. އެ ވަގުތު އަބޫ ހުރައިރާއަށް ލިބިވަޑައިގެންނެވި އުފަލުން، އުފަލެއްގެ ބޮޑުކަމުން އެކަލޭގެފާނު އަވަސް އަވަހަށް ވަޑައިގަންނަވަނީ ގެޔަށް. ވަޑައިގެންނެވިއިރު ގޭގެ ދޮރު ލައްޕާފަ ހުރި. ކޮންމެއަކަސް އެކަލޭގެފާނު ވަޑައިގެންނެވިކަން އެނގިވަޑައިގަތުމާ އެކީގަ މަޑުކުރައްވާށޭ ކިޔާފަ، ދެން އެކަލޭގެފާނަށް އިވިވަޑައިގަތީ ފެން އޮހޮރޭ އަޑު. ކޮންމެއަކަސް މި ހީވަނީ މި ނާނޭފުޅު ފިއްލެވިހެން. ކޮންމެއަކަސް ނިކުމެ ވަޑައިގެން ދޮރު ހުޅުވާލައްވާފަ އެންމެ ފުރަތަމަ ވިދާޅުވީ ޝަހާދަތުގެ ދެ ކަލިމަ. މަންމާފުޅު، ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަދި މަންމަޔާ ބައްޕަޔަކީ އިސްލާމް ދީނާ ދުރު މީހުން ކަމުގަ ވިޔަސް، އެ މީހުންނަށް ނަމޫނާ ދައްކައިގެން، އަޅުގަނޑުމެންގެ ނަމޫނާ ދައްކައިގެން އެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މައްޗަށް ކުރައްވާފައިވާ އަމުރާ އެއްގޮތަށް، އަދި އޯގާތެރިވުމަށް އަންގަވާފައިވާ އެންގެވުމާ އެއްގޮތަށް އެމީހުންނާ ދޭތެރޭގަ އޯގާތެރިވެ، އެމީހުންނަށް ޚިދުމަތްކޮށްދޭން އަޅުގަނޑުމެން އެބަޖެހޭ. އެމީހުންނަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހަދަން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށްވެސް ސަލާމަތްކަން އޮތީ، އަދި އެމީހުންނަށްވެސް ސަލާމަތްކަން އޮތީ. ނިކަން ވިސްނަވާ އަބޫ ހުރައިރާ އެކުރެއްވި މަސައްކަތްޕުޅު. އޭގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އެހެން އަޅުގަނޑުމެން އުއްމީދު ކަނޑާލައިގެން ނުވާނެ އެއްގޮތަކަށްވެސް، ތިމަންނަގެ މަންމަޔާ ބައްޕަޔަކީ މީ ވަރަށް ގޯސް ދެމީހުންނޭ، އެހެންވީމަ ތިމަންނަ ކޮންމެހެން ބޭނުމެއް ނޫނޭ އެ ދެމީހުންނާއެކީގަ އުޅޭކަށެއް، އެ ދެމީހުންނާ މާ ބޮޑު ގުޅުމެއް ބާއްވާކަށެއް ނޫން. އެއްގޮތަކަށްވެސް އެހެނެއް ނޫން އެކަން ކުރަން ޖެހެނީ. މިހިރީ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ނަމޫނާތައް. އެހެންވީމަ މިއާ އެއްގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަށް މައިންބަފައިންނަށް އިޙްސާންތެރި ވުމަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަބަދުވެސް މައިންބަފައިންނަށް އަޅާލާ، މައިންބަފައިންނަށް ކަމޭހިތާ، މައިންބަފައިންނާ އެކުގަ އަބަދުވެސް އުޅޭ ބަޔަކު ކަމުގަ ލެއްވުން، އެމީހުންނަށް އިޙްތިރާމް ކުރާ ބަޔަކު ކަމުގަ ލެއްވުން، އެމީހުންނަށް ޚިދުމަތް ކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ސުވަރުގެއަށް ދިއުމުގެ ދޮރު ހުޅުވިގެން ދިއުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. وآخر دعوانا.